이장님을 감시하는 애가 있다고 하던데. 아, 요 앞에 논에 있어요. 지금 이 밭에는 안 보이는데. 아, 지금은 안 보이죠. 이렇게 가깝게 있는 꼭 못 봤지? 왜 이렇게 쫓아다녀야 돼? 머리 있는 거야. 리장님 트레 타고 왔다 갔다 하면 못 쫓아다니더라고요. 이상하다고, 희한하다고. 꽁이라는 동물은 엄청나게 예민한 동물이라 집에서 꽁 병아리를 잡아다가 사육을 못하는 게 바로 그 성질에 못 이겨서 죽어. 꽁. 그런데 그 졸졸 따라다니고 그러는 거 보면 이상하다. 이제 올해 들어서 부쩍 더한 거야. 갈 때마다 나타나. 글쎄 뭐 거짓말 못해서 날 좋아하는지 그래도 뭐 나하고 조금 뭐가 좀 통하는 게 있으니까 도망을 안 가고 접근 거리를 짧게 두고. 그러면 배신을 하는 거 같아. 배신한다고요? 아, 왜요? 그래서 왔다리 갔다리 뭐 양다리 막 놓고. 빨간색을 좋아하는 거야. 빨간. 빨간색?
꽁이 안 쫓으시죠? 네. 꽁이 둥지 틀기 좋은 데예요. 이런데. 그러니까 나무가 없고 큰 나무가 없고 밑에 잡목이 발달하면 이런 데다가 둥지를 하는 게 좋거든요. 부성애가 강한 꽁이 자동적으로 그 중간 단계에 개입을 하는 거예요. 둥지하고 외부 세계 사이에. 여기서 보면 우리는 높이 보이지만 밑에서 보면 붉은 점이 왔다 갔다 하는 거거든요. 이 나무 사이로. 애기가 보냈어요. 네. 이거 색깔 때문이다, 소리 때문이다. 둘 다예요. 네. 이제 목격하신 분들은 소리 때문이다, 뭐 색깔 때문이다 하시는데 소리를 가지고 움직이는 색깔이 그 이제 키가 되는 거예요. 어쨌든 여기 있는 그 숫공은 지금 시기적으로 가족을 지켜내야 될 입장이에요. 소집대감 역할을 해야 되고, 그래서 마을 주민과 이장님께서 이제 몇 군데에다가 여기 꽁이 지금 이런 상태에 있으니까 같이 주의 좀 하면서 살자라고 하는 작은 배려를 하는 게 어떨까 생각합니다. 꽁이 앞으로 좀 어떻게 살았으면 좋겠어요? 꽁이 건강하게 오래오래. 여기 이 동네 명물이니까